ছয়টা জিনিস ইমামতির লাগি শর্ত। 1 নম্বর অইলো আল ইসলাম, মুসলমান অইতে অইবো। 2 নম্বর ওয়াল আকল, আকল বুদ্ধি, কউক্কা কিতা থাকতে অইবো? জ্ঞান বুদ্ধি থাকতো নায়, না পাগল অইতে অইবো? পাগল অইলে অইতো নায়। 3 নম্বর অইলো ওয়াল বুলুগু, বুলুগ বুঝইন তো, প্রাপ্তবয়স্ক অইতে অইবো। কউক্কা। প্রাপ্তবয়স্ক কইছইন না যে, ওয়াল মানকুহা, এইন বিয়া করনেওয়ালা অইতে অইবা। কইছইন না, এইন প্রাপ্তবয়স্ক অইতে অইবা। দাড়ি টুড়ি উঠলে তো বালা কথা, উঠলে তো বুঝিলিলা যে আলামত, বুলুগর আলামত, মুছ টুছ উঠছে। না বুঝতা নায় আপনারা? তারপরে কিতা? ওয়াল যুকুরাতু, পুরুষ অইতে অইবা, মহিলা অইলে অইতো নায়। বেটাইন অইতে অইবা, বেটিন অইলে না রাখিতা বেটিন, কম পয়সা পাইছইন করি। 5 নম্বর অইলো ওয়াল কেরাতু, কেরাত শুদ্ধ অইতে। কিতা কউক্কা? কেরাত। তাইলে স্কুল, কলেজ, ভার্সিটিত পড়লে এইন ইমামতি করতা পারতা নায় নি, যদি কেরাত শুদ্ধ অয়? কউক্কা পারবা। কউক্কা? আরো জোরে? পারবা। দেখইন যান বুলি মাস্টর বেটার পিছনে নমাজ পড়তাম মানে মাসলা অতটা দৌড়াইন না যান। মাস্টর বেটা যদি কোরআন হাদিসে বিশেষজ্ঞ অয়, তে তার পিছনে নমাজ পড়তে আপত্তি কুথায়? তে 6 নম্বর অইলো ওয়াল সালামাতু আনিল আ'জার, উজর টুজর থাকি মুক্ত অইতা।